前港姐徐清瑶保养得宜，琴日 Suki 为老公王浩举行生日派对，两公婆分别以一身白色西装同埋白色吊带低胸短裙示人。沈卓莹形容两个人系白马王子同埋白雪公主，尤其系 Suki 嗰条白色裙，唔单止显出佢白切通透嘅皮肤，仲将佢美好嘅身段表露无遗，露出丰满嘅上围，加上一对逆天长腿，睇头十足。唔怪之得网民都戏言，王浩对住呢一位索爆老婆点忍得住啊？叫两个人快啲开工追多个仔啊！